హాయ్ అండి, అందరూ ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు మై ఛానల్ వీక్ష వ్లాగ్స్. అండ్ ఈరోజు అయితే నేను ఒక ప్రాంక్ వీడియోతో వచ్చేసాను. అండ్ ఎస్, నేను మా హస్బెండ్ మీద ప్రాంక్ చేద్దాం అనుకుంటున్నాను. అండ్ మా హస్బెండ్కి కొంచెం కోపం ఎక్కువ. ఈ ల్యాప్టాప్ తందే నేను ఈ ల్యాప్టాప్ పగిలిపోయిందని చెప్పి, అంటే కింద పడిపోయింది, పగిలిపోయిందని చెప్పి ప్రాంక్ చేద్దాం అనుకుంటున్నాను కాల్ చేసి. తనైతే ఇక్కడ లేరు, మా ఊర్లో ఉన్నారు. నేనైతే మా అమ్మ వాళ్ళ ఇంట్లో ఉన్నాను. సో నేను ఈ ల్యాప్టాప్ నా దగ్గర వదిలేశారండి. నాకు కొంచెం వీడియోలు కార్డులు కావాలని చెప్పి ఇక్కడ వదిలేశారు. సో నేను ఇప్పుడైతే ప్రాంక్ చేద్దామని చెప్పి అనుకుంటున్నాను కాల్ చేసి. మరి చూద్దాం ఎలా వచ్చింది ఏంటనేది. నేనైతే ఎక్సైటెడ్గా ఉన్నాను. తిడతాడు కన్ఫామ్గా, వినండి ఏం ఇది ఏంటనేది. పదండి, ఇప్పుడైతే నేను తనకు కాల్ చేస్తాను. అండ్ ఇది మా చెల్లి ఫోను, సో అందులో చేస్తున్నాను. నాకైతే భయం వేస్తుంది. ఫోన్ అయితే వెళ్తుంది. విక్కీ బావా అని పెట్టుకుంది మా చెల్లిది ఇది. హలో, ఏం చేస్తున్నావు? నా ఛార్జింగ్ పెట్టా. హలో అంటే మరి నేను ఒకటి చెప్తా, ఏమనకూడదు. అంటే మరి తిట్టకూడదు, కన్ఫామ్గా ప్రామిస్. అంటే మరి అది ల్యాప్టాప్ అంటే మంచమే పెట్టి వీడియోలు అవి ఎక్కించుకుంటున్నాను. మళ్ళీ అంటే కొంచెం కంగారుగా దిగినప్పుడు కాలు తగిలి కింద పడిపోయింది. డిస్ప్లే పగిలింది. ఏం సిరీసా నువ్వు? ఏం జాగ్రత్త లేకపోతే ఎందుకు? అంటే చూసుకోలేదే నేను. జాగ్రత్త లేకుండా చూసుకోవడం ఏంటి? నాకు అర్థం కావట్లేదు. ఇప్పుడు డిస్ప్లే పోయి ఏం చేస్తా, దాన్ని ఏం చేస్తా చెయ్యి. ఒక పని ఏదైనా చేసావంటే పనిమాల పనులు అన్ని ఒక్కటి కూడా సరిగ్గా తెలంగా ఉండవు. అనవసరంగా ఉంచాను నీ దగ్గర. దాన్ని ఏం చేస్తావు చేసి తీసుకురా, చెప్తాను అప్పుడు ఉంటా. హలో, పెట్టేశాడు, మళ్ళీ చేద్దాం. నేను మళ్ళీ ఇప్పుడు కాల్ చేస్తానండి. ఈసారి ఏడుస్తా కొంచెం. మంచి ఫైర్ మీద ఉన్నాడు. హలో హలో, ఎందుకు ఫోన్ పెట్టేస్తావు? ఇప్పుడు దీన్ని ఏం చేయాలి? ఎందుకే అలా అంటావు? శిరీష, నాకు మెంటల్ రాను అనవసరంగా. ఇప్పుడు కామెడీ చేసే ఇది లేదు. నేను ఎక్కడ కామెడీ చేశాను అసలు? ఫోన్ పెట్టి నాకు చిరాకు తెప్పించుకో ఒకలాగా. అండ్ తనైతే ఫోన్ కట్ చేసేసారండి. చాలా కోపంగా ఉన్నారు, తిట్టేస్తున్నారు కూడా. అండ్ తను రేపు ఇక్కడికి వస్తున్నారు. సో వచ్చినప్పుడు ఈ ల్యాప్టాప్ ఖచ్చితంగా చూస్తారు కదా. సో అప్పుడు తన రియాక్షన్ ఏంటి అనేది నేను మళ్ళీ వీడియో చేసి ఆ వీడియో కూడా యాడ్ చేస్తాను. సో ఈ వీడియో అయితే ఇంక అక్కడి నుంచి కంటిన్యూ అయితే చూసేయండి. అండ్ మాకైతే మా ఊర్లో తీయడం అవ్వలేదండి. మా హస్బెండ్ అంటే వచ్చారు కానీ టైం కుదరలో, తను అడగలేదు కూడా ల్యాప్టాప్ గురించి. సో మేమైతే అనకాపల్లి వచ్చేసాము. అండ్ ఇప్పుడు అడిగారు ల్యాప్టాప్ గురించి. సో నేనైతే ల్యాప్టాప్ మీద ఒక డిస్ప్లే బ్రేకేజ్ అయిపోయిన ఇమేజెస్ ఉంటాయి కదా, అది పెట్టాను. సో తను బయటకు వెళ్ళారు, వస్తారు. నేను సీక్రెట్గా పెట్టాను ఈ కెమెరాని, ఫోన్ని. సో చూద్దాము అసలు ఏమంటారు ఏంటనేది. చూడండి, వస్తారు ఇప్పుడు, చూద్దాం. నేనైతే మీకు కనిపిస్తుంది కదా, ఈ ఇమేజ్ని అయితే పెట్టాను దీని మీద. బ్రేక్ అయిందని చెప్పి, అంటే లోపల నుంచి అలా వచ్చేసింది బ్రేకేజ్ లాగా అని చెప్పి పెట్టాను. మరి చూద్దాము తను ఇప్పుడు చూసి ఏమంటారు ఏంటనేది. రండి చూద్దాం. మీతో పాటు నేను కూడా ఎక్సైటెడ్గా ఉన్నాను ఏమైతే ఏంటనేది. సో ఇదైతే నేను అలా పెట్టేసి ఇక్కడ పెడతాను.
వస్తారు ఇప్పుడు బయటికి వెళ్ళి హాల్లోకి వెళ్ళారు, వస్తారు. సో చూద్దాం. ఇది ల్యాప్టాప్ చూస్తున్నాను, ఏమైనా చూడండి. ఇది ఎందుకు ఇంక ఇది పగిలిపోయింది కదా, ఇది శనగపప్పుడికి వేసి శనగపప్పుడికి వేసాం అనుకో ఎంత కొంత వేస్తాడు, శనగపప్పులు వేస్తాడు. ఏం చేసుకున్నట్లు దీన్ని ఏం చేయాలి తెలియట్లే నాకు. ఇప్పుడు ఇది పోయింది, ఏడ్ చేస్తావు. నేను అనుకోలేదు ఇలా అయ్యిద్దని. అలా దిగినప్పటికీ అలా ఎన్ని వద్దు ఇంకా. ఇప్పుడు ఇది ఏం చేస్తావు చెప్పు. రిపేర్ చేయించడానికి రిపేర్ చేస్తారు నీకు. కొత్త ల్యాప్టాప్ కొనేసి ఇవ్వు నాకు. కొత్త ల్యాప్టాప్ ఎక్కడి నుంచి దాన్ని నేను కొత్త ల్యాప్టాప్ కొనేసి ఇస్తే బాగా నీకు తెలుస్తుంది. ఎంత ఉంటుంది? 45,000 కొనేసి 45,000 ఇది 500 ఇస్తాడు బయట అమ్మితే దీన్ని. యాక్టింగ్ చేయకు, ఇప్పుడు నాకు కొనేసి ఇవ్వు కొత్తది. దీన్ని బాగా చేపించు ఎలాగోలాగా. అవదు. నేను అనుకోలేదు ఇది అలా పగిలిపోయిద్దని. నాకు తెలియదు ఇదంతా. నాకు ఇప్పుడు నాకు రిపేర్ చేయించి దీన్ని ఇవ్వకపోతే అప్పుడు ఉంటుంది. ఏం చేద్దాం మరి? ఏం చేద్దాం? నాకు నవ్వొస్తుంది నిన్ను చూస్తుంటే. సర్లే, నీకు ఒకటి చెప్పనా ఇప్పుడు నేను? ఏం చెప్తావు? అంటే అది పగలలేదు, అది జస్ట్ ప్రాంక్ అంతే. అదంతా బాగానే ఉంది, చూసుకో. కెమెరా హాయ్ చెప్పు. పోలా అదిరిపోలా చెప్పు హాయ్ చెప్పు. చెప్పు చెప్పు హాయ్ చెప్పు. చెప్పను. ఏ తెలుసు నువ్వు చెప్పు. అదంతా ప్రాంక్. నవ్వు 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 వస్తుంది కదా. అదండి తెలిసిపోయింది మరి, చెప్పేసాను నేనే ప్రాంక్ అని చెప్పేది. తనైతే కనబట్టలేదు, నేనే చెప్పాను. నిజంగా నమ్మేశాడు అది పగిలిపోయిందని చెప్పి. అండ్ మీరు ఫోన్ కాల్లో ఏంటో నన్ను ఎలా తిట్టాడో చూశారు కదా. అంతే, ఇదంటే శనగపప్పు అయితే శనగగుళ్ళు ఇస్తాడంట. దాన్ని ఏం చేసుకోవాలో నేను. మీకు ఎవరికైనా కావాలని చెప్పండి, శనగపప్పు వేసేద్దాము దీన్ని. కింద కమెంట్స్లో అయితే కమెంట్ చేయండి ఎలా ఉంది ఏంటి అనేది ఈ వీడియో. అండ్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ కూడా చేసుకోండి. చాలామంది వీడియో అయితే చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేసుకోవట్లేదు. సో కన్ఫామ్గా సబ్స్క్రైబ్ అయితే చేసుకోండి ఎవరైతే కొత్తగా నా ఛానల్ చూస్తున్నారో. టేక్ కేర్, బాయ్ బాయ్. నువ్వేమైనా చెప్పాలనుకుంటున్నావా? చెప్పు చెప్పు, మా వ్యూవర్స్కి ఏమైనా చెప్పు. చెప్పు చెప్పు ఏమైనా చెప్పు. ఏదో చెప్తాడంటండి మీకు, చెప్పు. చెప్పు. సరే అండి, టేక్ కేర్, బాయ్ బాయ్. మా ఆయనకు